بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. أما بعد. السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އެކުވެރިންނަކީ ކޮންމެ މީހެއްގެ ޙަޔާތުގައި ވެސް ވަރަށް މުހިއްމު ބައެއް. އަޅުގަނޑުމެން ތެރެއިން ކޮންމެ މީހަކީ ވެސް އެމީހެއްގެ ޙަޔާތުގެ ވަރަށް ބޮޑު ބައެއް އެކުވެރިންނާ ރަޙްމަތްތެރިންނާ އެކުގަ ހޭދަކުރަމުންދާ މީހެއް. އެކުވެރި ރަޙްމަތްތެރިންނަކީ އިންސާނާގެ ޙަޔާތުގަ ނުހަނު މުހިއްމު ބައެއްކަމުގައި ވީ ހިނދުގަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ދެއްވާފަ އިރުޝާދަކީ، އެކުވެރި ރަޙްމަތްތެރިން އިޚްތިޔާރު ކުރާއިރުގަ ހެޔޮލަފާ ޞާލިޙް މީހުން އިޚްތިޔާރު ކުރުން. އެހެނީ، މީހާގެ އަސްލު ހަގީގަތަކީ، މީހާ އުޅޭ ގޮތަކީ، މީހާ މިން ކުރެވެނީ، މީހާ ވަޒަން ކުރެވެނީ، އޭނާގެ އެކުވެރިންގެ ނިސްބަތު، އެކުވެރިންގެ އަޚުލާގާ ސުލޫކު. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވަނީ، المرء على دين خليله فلينظر أحدكم من يخالل. މީހާ ވަނީ އޭނާގެ އެކުވެރިޔާގެ ދީންމަތީގެ، އޭގެ މާނަޔަކީ އޭނާގެ އެކުވެރިޔާގެ ގޮތުގެ މަތީގެ. ފަހެ މީހަކީ ކޮންކަހަލަ މީހެއްތޯ ބަލަން ބޭނުންކަމުގަ ވާނަމަ، އޭނަ އެކުލަވާގެން އުޅެނީ ކޮންކަހަލަ ބަޔަކާ އެކުގަތޯ ބަލާށެ. އަޅުގަނޑުމެން ދިވެހިން ބުނެ އުޅޭ ލަނޑަޔާ ވާނީ ލަނޑަޔާއޭ. ހެޔޮލަފާ ޞާލިޙު މީހުން އިޚްތިޔާރު ކުރާނީ އެކުވެރިން ގޮތުގައި ވެސް ޞާލިޙު މީހުން. އެހެންނަމަވެސް އޭނައަކީ ހެޔޮލަފާ ޞާލިޙު މީހެއްކަމުގައި ނުވާނަމަ، އަދި ހެޔޮލަފާ ގޮތުގައި ދުނިޔޭގެ ޙަޔާތް ވޭތުކުރަން ބޭނުންވާ މީހެއްކަމުގައި ނުވާނަމަ، އޭނަ އިޚްތިޔާރު ކުރަނީ ނުބައި ފާސިދުން، ފާޖިރުން އޭނާގެ އެކުވެރިން ގޮތުގައި. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އެކުވެރިންގެ ކަންކަން، އެކުގައި އުޅޭ މީހުން ކަންކަން މިއަދު ގޮއްސަވާ ހިސާބަކީ، އޭނާގެ މައިންބަފައިންގެ އަމުރުގެ މައްޗަށް އޭނާ އިސްކުރަނީ އޭނާގެ އެކުވެރިންގެ އަމުރު. މައިންބަފައިންގެ އަމުރަށް ނުކިޔަމަންތެރިވެ، އޭނާގެ ރަޙްމަތްތެރިންނާ އެކުގައި ގިނަ ވަގުތު ހޭދަކުރަމުން ދަނީ. ނަމާދު ވަގުތުތައް ފާއިތުވެގެން ދަނީ، އޭނައަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވާޖިބު ކުރާފަ، ދީނީ އަދި ދުނިޔަވީ އެންމެހާ ވާޖިބުތައް ވެސް ފާއިތުވެގެން ދަނީ، މަޖަލާ ސަކަރާތުގަ، ކޮފީއާ ސައިގަ، އެކި އެކި ތަންތަނުގަ އޭނަ ވަގުތު ހޭދަކުރަމުން ދަނީ އޭނަގެ އެކުވެރިންނާ އެކު. އެ އެކުވެރިން އޭނާއަށް ނަމާދު ކުރަން ޖެހޭކަން ހަނދާނެއް ނުކޮށްދޭ. އެ އެކުވެރިންގެ ޒަރީޢާއިން އޭނައަށް ޤުރުއާން ކިޔަވަން ޖެހޭކަން، ޒިކުރު ކުރަން ޖެހޭކަން، ޤިޔާމަތެއް އޮތްކަން، މަޙްޝަރެއް އޮތްކަން، އޭނަ މަރުވާނެކަން، އެއަށްފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގައި ހުއްޓި ހިސާބު ބެއްލެވޭނެ ދުވަހެއް އަންނާނެ ކަމުގެ އެއްވެސް ވާހަކައެއް އެ އެކުވެރިންގެ ފަރާތުން އޭނާޔަކަށް އެނގި ނުދޭ. އެހެން ވެއްޖެ ކަމުގައި ވާނަމަ، އެ ރަޙްމަތްތެރިންނަކީ، އެ އެކުވެރިންނަކީ އޭނާ ހަލާކުގެ މަގަށް އެއްލާލާނެ މީހުންކަން ކޮންމެ މީހަކުވެސް ދަންނަން ޖެހޭ. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނާ އުޚްތުން، ރައްޓެހި ރަޙްމަތްތެރިން އިޚްތިޔާރު ކުރާއިރުގަ ޞާލިޙު މީހުން އިޚްތިޔާރު ކުރުމަކީ އެއީ، މީހާޔަށް ހެޔޮކަމުގަ ވާގި ލިބި، ހެޔޮކަންކަމަށް ޝައުގުވެރިކަން އުފެދި، ހެޔޮކަންކަމުގަ އުޅުމުގެ ވަގުތު އޭނާއަށް އިތުރަށް ތަނަވަސްވެގެން ދާނެ ކަމެއް. އެހެނަސް، މިފަދަ ކަމަކަށް ވިސްނުމެއްނެތި، އޭނާގެ ޙަޔާތުގެ ހުރިހާ ވަގުތެއް ހޭދަކުރަމުންދަނީ، ވިޔާނުދާ ފާސިދުންނާ ފާޖިރުންނާ އެއްކޮށް ކަމުގަ ވާނަމަ، އޭނާގެ ދުނިޔަވީ ޙަޔާތްވެސް ހަލާކާ ޚަރާބުގެ ތެރެއަށް، ގެއްލުމާ ހަލާކުގެ ތެރެއަށް ވެއްޓިގެން ދާނެ ކަމީ ޝައްކެއް އޮތް ކަމެއް ނޫން. އަދި ކީއްތަ ޤިޔާމަތް ދުވަހުގަ އޭނާ ނަރަކަޔަށް ވެއްޓިގެން ދާނެ ކަމީ ޝައްކެއް އޮތް ކަމެއް ނޫން. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ނުބައި ރަޙްމަތްތެރިންގެ ސަބަބުން، ނުބައި އެކުވެރިންގެ ސަބަބުން މީހާޔަށް އަންނާނެ މާޔޫސްކަން ސިފަ ކުރައްވާ ވަޙީ ކުރާފަވަނީ، ويوم يعض الظالم على يديه يقول يا ليتني اتخذت مع الرسول سبيلا. އެ ދުވަހަކީ އަނިޔާވެރިޔާ އޭނާގެ ދެއަތުގަ ދާގެންފާ ބުނާނެ ދުވަހެއް. މާޔޫސްކަމާ، ކަންބޮޑުވުމާ، ހިތްދަތިކަން އޭނާގެ މައްޗަށް ވެރިވެފައިވާނެ ދުވަސް. އެ ދުވަހު އޭނާ ބުނާނެ، އޭ ސަހަރޯއޭ، ﷲ ގެ ރަސޫލާގެ މަގު ތިމަންނަ ޚިޔާރު ކުރެވުންނަމަ ހާދަހާ ރަނގަޅޭ. يا ويلتى ليتني لم أتخذ فلانا خليلا. އޭ ހުރި ހަލާކެއްގެ ބޮޑުކަމާއޭ، އޭ ސަހަރޯއޭ، މިވެނި މީހަކު ތިމަންގެ ރަޙްމަތްތެރިއެއް ގޮތުގަ، ތިމަންގެ މިތުރެއް ގޮތުގަ އިޚްތިޔާރު ނުކުރެވުނުނަމަ ހާދަހާ ރަނގަޅުވީ. لقد أضلني عن الذكر بعد إذ جاءني. ކީރިތި ޤުރުއާނުގެ ހިދާޔަތު، އިސްލާމް ދީނުގެ ތެދު މަގު ތިމަންނާ ހަމައަށް އައުމަށްފަހުގަ އެ މަގުން އޭނާ ތިމަންނަ ފުރެއްދިޔަ. وكان الشيطان للإنسان خذولا. ހަމަކަށަވަރުން ޝައިޠާނާއީ އިންސާނާ ނިކަމެތިކޮށްލާ ފަރާތެއްކަމުގައި ވި. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންގެ އެކުވެރިންނަކީ ޞާލިޙު ބައެއްކަމުގަ އަޅުގަނޑުމެން ނުހެދިއްޖެ ކަމުގަ ވާނަމަ، ވިޔާނުދާ ފާސިދުން އިޚްތިޔާރުކޮށްފި ކަމުގަ ވާނަމަ، ޤިޔާމަތްދުވަހު އަޅުގަނޑުމެން ކޮންމެ މީހަކީ ވެސް މާޔޫސްކަމާ ކުރިމަތިލާން ޖެހޭނެ މީހެއް. އެހެން ވީމަ، ހެޔޮލަފާ ޞާލިޙުން އިޚްތިޔާރު ކުރުމަށް އަޅުގަނޑުމެން ސަމާލުވާން ޖެހޭ. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.